다이와 티에라 IC의 드래금 한번 들어보겠습니다. 자, 아주 큰 정도도 아니고요, 아주 작은 정도도 아니고 중간 정도 드래금 크기인 것 같아요. 자, 천천히 돌려볼게요. 자, 이번엔 빨리 돌려보겠습니다. 이 정도 소리면 선상에서 뭐 드랙을 치고 고기가 나가면 충분히 빠르게 인지할 수 있는 정도의 크기로 들립니다. 그 도요 코바 소리보다는 약간 작은 것 같고, 그 외에 다른 드래금들보다는 조금 큰 것 같아요, 제 느낌에는. 드래금 참고할 때 쓰시면 좋겠습니다.